హాయ్ ఫ్రెండ్స్, నేను మీ నవేన్. మీరు చూస్తుంది నవేన్ పెట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం ఒక సరికొత్త వీడియో అనేది తీసుకురావడం జరిగింది. ముందుగా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని సపోర్ట్ చేస్తూ లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే కామెంట్ చేయండి ఫ్రెండ్స్. ఇక ఈ వీడియోని పూర్తిగా చివరి వరకు చూడండి ఫ్రెండ్స్, ఎందుకంటే నేను చెప్పే ప్రతి విషయం కూడా మీకు పూర్తిగా అర్థమవుతుంది. ఇక వీడియోలోకి వెళ్తే ఈరోజు మీకోసం టాప్ క్వాలిటీకి చెందినటువంటి షిజు మేల్ అండ్ ఫీమేల్ పప్పీస్ అన్నవి ఈరోజు సేల్స్ కోసం తీసుకురావడం జరిగింది. పప్పీ యొక్క ఏజ్ వచ్చేసి 29 డేస్ ఫ్రెండ్స్. పప్పీస్కి డీవార్మింగ్ అన్నది కంప్లీట్ అయిందని మేడం గారు చెబుతున్నారు. మేడం గారి పేరు వచ్చేసి కమలా గారు అండి. మేడం గారి నెంబర్ వచ్చేసి వీడియో థంబ్నైల్ అండ్ డిస్క్రిప్షన్లో నెంబర్ అనేది ఇస్తాను. పప్పీ యొక్క లొకేషన్ వచ్చేసి ఫ్లాట్ నెంబర్ 269 ఫస్ట్ ఫ్లోర్ ఎంపీ అండ్ ఎమ్మెల్యే కాలనీ, బంజారా హిల్స్, 10C నియర్ గాయత్రి హిల్స్ రోడ్, హైదరాబాద్. పప్పీ యొక్క ప్రైస్ వచ్చేసి మార్కెట్లో ఉన్న ప్రైస్కే పప్పీస్ని తీసుకెళ్ళమని చెప్తున్నారు. ట్రాన్స్పోర్టేషన్ అనేది చేయలేమని మేడం గారు చెబుతున్నారు. ఇందులో ఉన్న పప్పీస్ మీకు ఏమైనా నచ్చినట్లయితే పప్పీస్ దగ్గరికి వెళ్ళి పప్పీస్ని చూసుకున్న తర్వాత పప్పీస్ మీకు నచ్చినట్లయితేనే పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. ఇలాగే మీ పెంపుడు జంతువులను కూడా యూట్యూబ్ ద్వారా అమ్మాలనుకుంటే మన ఛానల్ వాట్సాప్ నెంబర్కి మొబైల్ అడ్డంగా పెట్టి మీ పప్పీస్ యొక్క వీడియోని 1 మినిట్ తీసి మన ఛానల్ వాట్సాప్ నెంబర్కి పంపించండి. అప్పుడు మీ వీడియోని పూర్తిగా యూట్యూబ్లో అప్లోడ్ చేస్తాం. జై జవాన్, జై కిసాన్, జై హింద్.